హాయ్ ఫ్రెండ్స్, నేను మీ మహేష్ శంకర్. వెల్కమ్ టు రియల్ సోల్జర్. చాలా రోజులు అనారోగ్యం కారణంగా నాకు ఈ మానిటరింగ్ స్పైరోమీటర్ అవసరం అయితే వచ్చింది. 1000 రూపాయలకు దొరికింది ఇది. ఏంటి దీని బెనిఫిట్స్ ఏంటి అనేది చూస్తే ఆస్తమా కానీ, క్రోనిక్ ఆబ్స్ట్రక్టివ్ పల్మనరీ డిసీజెస్ కానీ, మానిటర్ లంగ్ ఫంక్షన్ కానీ, లేదా అసెస్ ఆఫ్ ట్రీట్మెంట్ ఎఫెక్టివ్నెస్ ఇలాంటివి ఏమైనా ఉంటే మనకి ఇది అనేది ఉపయోగపడుతుంది అనమాట. పిఎఫ్టీ చేస్తారు కదా, పల్మనరీ ఫంక్షన్ టెస్ట్ లేదా ఆస్తమా మేనేజ్మెంటు, సిఓపిడి మేనేజ్మెంటు, ప్రీ సర్జికల్ ఇవాల్యుయేషన్ ఇలాంటివి ఏమైనా చేసినప్పుడు ఇవి అయినప్పుడు మనకి దీని యూజెస్ ఉంటుంది అనమాట. ఏంటి దీని వర్క్ ఏంటి అంటే, బ్రీతింగ్లో ఎవరికైతే ప్రాబ్లం ఉందో, గుర్రకి ఎవరికైతే వస్తుందో, దగ్గు అటి కంటిన్యూస్గా వచ్చినప్పుడు వాళ్ళకైతే ఇది బాగా ఉపయోగపడుతుంది అనమాట. ఇంక్లూడింగ్ టీబీ పేషెంట్కి కూడా ఇది సజెస్ట్ చేస్తారు. దీన్ని ఇన్హేలర్ ఎక్స్హేలర్ ఉంటుంది. ఈ బాల్స్ లెగడం లేదా డౌన్ అవడంలోని మన బ్రీతింగ్ ఆధారపడి ఉంటుంది. ఎవరైతే గురక, కాఫ్, షార్ట్నెస్ ఆఫ్ బ్రీత్తో బాధపడుతుంటారో